హాయ్ ఫ్రెండ్స్, మీ అందరికీ నమస్కారములు. 42వ పద్యం. కోమలి విశ్వాసంబును భాములతో జిరివి అన్యభామల వలపున్ వేముల తీయదనంబున్ భూమీసుల నమ్మికలను గుంపుల సుమతి. భావం ఏమిటంటే, స్త్రీల యొక్క నమ్మకమును, పాములతో స్నేహమును, పరస్త్రీల యొక్క మోహమును, వేప చెట్టు తీయదనము, రాజుల విశ్వాసమును, కళ్ళలు, ఇవన్నీ అబద్ధాలు. ఇవన్నీ ఎప్పుడు నమ్మకూడదు. స్త్రీలను నమ్మకూడదు. అట్లనే పాములతో స్నేహం చేయరాదు. పరస్త్రీల వ్యామోహం కూడా పనికిరాదు. అలాగే వేప చెట్టు తీయతనం అనేది ఉండదు. రాజుని అతిగా విశ్వాసించరాదు. ఇవన్నీ నమ్మిన అబద్ధంతో బొంకిస్తారు. అబద్ధవాడిన గోడ కట్టినట్టు ఉంటుంది గట్టి. కాబట్టి ఇవన్నీ నమ్మకూడదు. ఓకే ఫ్రెండ్స్, ఈ పద్యం నచ్చితే లైక్ చేయండి, షేర్ చేయండి, కామెంట్ చేయండి, సబ్స్క్రైబ్ చేయండి.